పెట్రోలు డీజిలు బంగారము ఎండి టమాటా ఉల్లిగడ్డ గీ 6 వస్తువులు కౌల పిల్లలు ఒకదాన్ని నిడిచి ఒకటి అస్సలే ఉండలేవు. సరే కడుమ 5 వస్తువుల ముచ్చట అటెన్క చెప్పుకుందాం గాని గీ టమాటా ధరలే తమాం పడిపోయినాయి. ఒకప్పుడు కిలకు 100 వలికిన టమాటా ఇప్పుడు దేకెటోళ్ళు లేక దిక్కులు చూస్తాంది. ఏ కూరలేసినా ఎంతో కమ్మదనం తెచ్చే టమాటాలకు ఇప్పుడు పెద్ద తిప్పలే వచ్చి పడ్డది. కర్నూలు పెద్ద అంగడికి పంటను పట్టుకొస్తున్న రైతులను చూసి రూపాయికి ఇస్తావా 2 రూపాయలకి ఇస్తావా అని పరాజకం ఆడినట్టే చేస్తుండట బేరగాళ్ళు. ఎందుకంటే అట్లుంది మరి టమాటా మార్కెట్. పంట దిగుబడి ఎక్కువ ఉండేటాలకు ధరలు తమాం పడిపోయినాయి. ఎక్కడెక్కడికి ఏంచో బాక్సుల టమాటా తెచ్చినా కూడా కనీసం వేసుకొచ్చిన బండ్ల ఖర్చులు సుత వెళ్తలేవట. గిట్లయితే రైతు ఎట్లా బతకాలే? పెట్టిన పెట్టుబడి సుత రాకుంటే పంట పండించి ఏమిటికి? దీని బదులు వ్యవసాయం బంధు పెట్టి ఊకుంది ఉత్తమం ఉన్నదని బాధపడుతున్నారు రైతులు. బాక్సు 300 అట్లా 400 పోతే గిట్టుబాటు అవుతుంది సార్. 80 రూపాయలు 40 రూపాయలు పోతుంది. ఏం గిట్టుబాటు అవుతుంది? ఆటో ఛార్జ్ కూడా వెళ్ళడం లేదు. టిఫిన్ చేసే డబ్బులే అప్పులు పోసుకొని తినేసుకోవాలి. ఒక బాక్స్ మీద 300-400 వస్తే మిగతా తప్ప ఇప్పటికైతే ఏం లేదు సార్. రైతు ఒక ఎకరాకి 40,000-50,000 ఖర్చు పెట్టినట్టు ఉంటాయి. ఇక్కడ చూస్తే రేట్ లేదు. రైతు ఏ విధంగా బాగుపడతారు సార్? ఎట్లా బాగుపడేది చెప్పు. అదన్నట్టు ఆరుగాలం చెమట తీస్తే కనీసం 6 రూపాయలకు కిలో సుత కొంటలేరు. మా రెక్కల కష్టం అడ్డికి పావు సేరు లెక్కన పోవచ్చే అని రంది పడతారు అన్నదాతలు. ఇట్లా ఒక్క కర్నూలనే కాదు, పత్తికొండ, ఆస్పరి, ప్యాపిలి ఇంకా ఏ అంగట్లే చూసినా అంత ఉద్దర బేరం లెక్కనే ఉన్నది. 25 కిలోల బుట్టను ఉత్త 50 రూపాయలకు అడుగుతున్నారంటే చూసుకోండి రైతుకు ఏ పాటి గిట్టుబాటు అవుతుందో. అదే పాయ 2 రూపాయలకు కిలో లెక్కన కొన్నోళ్ళు జనాలకు ఏ రూపాయో ఆటన్నో పెంచి అమ్ముతారా అంటే అదేం లేదు. దుకాణాల కాడ ఏడ చూసినా కిలో 20-30 రూపాయలు. మరి ఈ నడమ వచ్చేదంతా ఏ దళారుగాళ్ళు వేసుకుపోతుర్రో ఏమో గాని మా కష్టం మీద నడమంత్రంగాళ్ళు బతుకుతుంటే పంట పండించిన మాకు మాత్రం సావే దిక్కయ్య కాడికొచ్చింది. ఈ ₹2 రూపాయలకు అమ్ముడు కంటే చెత్త కుప్పల వారేసింది నయం ఉందని గోజరిల్లుతారు అన్నదాతలు. జర ఇప్పటికన్నా సర్కారోళ్ళు మామూలు ఆదుకోవాలి అని ఒక్క తీరుగా అడగబట్టిర్రు రైతులు. మరిగా సర్కారు ఏం చేస్తుందో ఏమో చూసుకుంటూ పోవాలి.